오늘의 3가지 핫딜. 첫 번째 더 미식 비빔면 8개. 쿠팡에서 로케 와우 회원 쿠폰 적용 시 4,840원이에요. 두 번째 에코플로우 웨이브2 이동식 에어컨 2023 신제품. 롯데온에서 에코플로우 이동식 에어컨 신제품 120만원대에 판매하고 있어요. 롯데카드 결제 시 24개월 무이자 할부 가능해요. 세 번째 위닉스 뽀송 16리터 제습기. 그립에서 쿠폰 적용 시 299만 9천원이에요. 오늘까지만 가능하니 필요하신 분들 서두르세요.